کیا گان گاتا ہے، صبح صبح ہے کیا گان گاتا ہے۔ اتنا گان میری دماغ کے نہیں কিতা কয়? টুটতা হ্যায়। আচ্ছা, ইটা গাইলে এমনে অই যিবো। আমির খানর গান কিতা জানি? اے پردیسی، پردیسی، جانا نہیں، جانا نہیں، مجھے چھوڑ کے، مجھے چھوڑ کے، اے پردیسی، پردیسی، جانا نہیں، جانا نہیں، مجھے چھوڑ کے، مجھے چھوڑ کے، پردیسی میرے یارا، بھول نہ جانا، مجھے یاد رکھنا، کبھی بھولے نہ جانا، پردیسی، پردیسی، جانا نہیں، جانا نہیں، مجھے چھوڑ کے، مجھے چھوڑ کے۔ اے پردیسی، پردیسی، جانا نہیں، جانا نہیں، مجھے چھوڑ کے، مجھے۔ یا عاقل علی بھائی، کیا گان گاتا ہے، میرا دل پاگل کرتا ہے۔ اوہو، تم آتا ہے، میرا سپنا کا رانی آتا ہے۔ میرا دل سے کیا پیار سنگ بجتا ہے یار۔ ইয়া, আক্কেল আলী ভাই, ইতা কিতা কও? ইতা তুমি বুঝতায় নায়। ইতা হিন্দি প্র্যাকটিস কররাম, বুঝছো নি? আমি তো কয়েক দিনর ভিতরে, বুঝছো নি, ইন্ডিয়ার লিগ্যালিটি লইলিমু, বুঝছো নি? হউ দেশো গিয়া একটা লিগ্যালিটি দরকার আমার, মানে সিটিজেনশিপ লইলিমু। অউ হিন্দির উপরে একটা চর্চা কররাম। অল টাইম আমি হিন্দি কা বাত করতা হে। আমারে থুড়া হিকাইবায় নি, আমিও তুমার লগে থুড়া বাত করতা হে। کیا بات کرتا ہے لڑکی، ہائے، یا لڑکی گنڈو کیا بات کرتا ہے۔ ও আক্কেল আলী ভাই, گانڈو کیا ہے، تھوڑا بتا۔ گانڈو کیا ہے؟ وہ گانڈو، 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 یہ ورڈ میری سٹھیک نہیں جانتا ہے، تو مجھے یہ پوچھے گا، یہ گانڈو، گانڈو مانے لو سچا آدمی ہے، وہ پیار کا آدمی ہے، وہ زمین کا سچا آدمی ہے، یہ ہے گانڈو ہے۔ ও আচ্ছা। اچھا سویٹی، تم مجھے پوچھو، تم کونو آدمی کے پیار کرتا ہے؟ کرتا ہے، کرتا ہے، আক্কেল আলী ভাই, ہم تمہارے، تمہارے نشان ہم۔ এই, کیا بولتی تو؟ سن، سنا، اکھی دا گنڈالا۔ গান্ডালা। ইগু তো গান্ডালা না, ইগু অইছে গিয়া মান্ডালা। ও আক্কেল আলী ভাই, ইতা কিতা কও? ইগু তো অইছে গিয়া মান্ডালা। দূর তোর মান্ডালা। ইগু তো অইলো আখি দা গান্ডালা। অর্থ অইলো ছড়াইয়া তো দাঁত ফালাই দিমু হারামজাদি। হর অন থাকি আমার সামনে থাকি। ও আক্কেল আলী ভাই, আমি তুমারে কত পিয়ার করি আর তুমি আমারে কইরা তাবাইয়া দাঁত ফালাই দিতে। ইস, কি প্যার করতা হে রে, গন্ডা কি লড়কি হে। এই, এই, তুই আক্কেল আলীর লগে প্রেম করতে গেলে, আক্কেল আলীরে স্বপ্নে অখন দেখইন ঐশ্বরিয়া রাই, অমিতাভ, না, না, অমিতাভ বচ্চনরে কেনে দেখতাম, ঐশ্বরিয়া রাই, কাজলি, এর বাদে কেগু জানোস নি? ওই যে মাদুকা দারপুনে না কিতা দারকিনা। ও তারে আক্কেল আলী স্বপ্নে দেখইন। আমারে দেখো না নি? ই, মান্ডালা, কইলাম ছড়াইয়া দাঁত ফালাই দিমু। যা হর, ফুট, যা ফুট, ফুট। তানরে স্বপ্নে দেখইন না নি? নিজর চেহারা একবার আয়নাত দেখছত নি? আইছত আক্কেল আলীর লগে প্রেম করতে। হারামি কুনানর। আক্কেল আলী হিন্দি হিকরা। হিন্দি শেষ করার পরেও বুঝছত নি? বলিউডো আক্কেল আলী। কারণ বলিউড না হলিউড কয়। আচ্ছা, আচ্ছা, ও ইন্ডিয়ার যে বলিউডো আক্কেল আলীয়ে চান্স পাইবা। হনো গিয়া ইতা সেরা সেরা নায়িকা অকলর লগে আক্কেল আলীয়ে ছবি করবা, ফিল্ম করবা। অতার লাগি হিন্দি হিকরান। তাইন আইছইন না শেষরি। আমার লগে তাইন ম্যান্ডেলা, ম্যান্ডেলা, গান্ডালা। ছড়াইয়া তো দাঁত ফালাই দিমু হারামজাদি। কুন গানো আছলাম জানি, দিলো আমার গানটা টাটা ফালাইয়া। ও, اے پردیسی، پردیسی، جانا نہیں، جانا نہیں، مجھے چھوڑ کے، مجھے چھوڑ کے، پردیسی میرے یارا، بھول نہ جانا، مجھے کہوں تو কিতা، مجھے کبھی بھولنا، کبھی ফেস লাগি গেল। এই শয়তানর বাচ্চা আইয়া আমার গানর মাঝে একটা ফেস লাগাই দিল। আচ্ছা যাই, আবার বই দেখিয়া। میرے سویٹی، کیا کر رہا ہے؟ মাই গো মাই, তুমি হিন্দি হিকিলাইছো নি? দাঁড়াও। हेलो, मेरी गिट्टू, मेरी जान है, तुम क्या करता है? मैं तो, পেশাবর ইংলিশ জানে কিতা? मैं तो सुसु सुसु करता है। আহা, লাইনো থাকো। কিলা মাত্তো, কিলা মাত্তো, দুই কাম একলগে অয়নি, হে কিতা কামো জানো নি? এই বেটিন্তর মাত হুনা যায়, ইনো কিতা করস তুই? ইয়া আল্লাহ, সুলতান ভাই, তুকে, তুকে, তুকে। এই, তুই ইতা ছাড়তে না নি? ইতা পিছলামি ছাড়তে না নি? মোবাইল থইছত এখানো, বেটিন্তর মাত হুনা যায়, আর ইনো তুই রাস্তার সাইডে রাস্তার পরিবেশ নষ্ট করে। ইতা কিতা লাগাইছস তুই? ও সুলতান ভাই, আপনে কই থাকি আইলা? আমি কই থাকি আবার, আমি আমার কামে যাইরাম। ইনো দেখি তুই ইনো বেটিন্তর মাত হুনা যায় মোবাইলো, আবার দেখি তুই ওর মাঝে বই দিছস, অনো নোংরা করে রাস্তার না, না, সাইডে। বেটিন্তর বলতে আমার খালার ঘরর বইনে ফোন দিছিলেন। এগুলো দেখি আবার হিন্দি মাতে। সুলতান ভাই যে কিতা কইন, অখন অইছে আমরা ডিজিটাল যুগর ফুয়াইন, একটু যদি হিন্দি ইংলিশ না মাতি, তে क्या कर रहा है, कुछ कुछ होता है। ওই বেটা, হুন, ঠিক অই যা। বাংলা থইয়া যদি এখন হিন্দি আর ইংলিশ লইয়া দৌড়স, তে বাংলার কিতা অইতো? এই বাংলা ভাষার লাগি, এই বাংলা ভাষার লাগি কত মানষে রাস্তাত তাজা রক্ত ঢালিয়া দিছে তার বুকর। আর তুমরা এখন আতায় যাতায় ওতা মারাইরায়। আহা, সুলতান ভাই, আপনে বুঝলাও না। ই রক্ত দিছে তো অইতো 52 সালে, রক্সি প্রিন্টের সময়। অখন যদি আমরা ওতা লইয়া থাকি, তে অইবো নে, কইন চাইন দেখি। হুন, 52 সালে রক্ত দিছিল করি, এখন আমরা স্বাধীনভাবে বাংলা ভাষায় মাত মাতরাম। আমরার বাংলা অইলো গি আমরার মার ভাষা। আর তুমরা ইগুলো লইয়া যদি এই অপমান করো, হ্যাঁ, ইতা আমরার মার ভাষার অপমান অর না? দেখ, আমরার ভাষারে, আমরার ভাষারে সম্মান জানাইয়া আন্তর্জাতিক মাতৃভাষা দিবস করছে, আস্তা ওয়ার্ল্ডর মানষে এই আন্তর্জাতিক মাতৃভাষা দিবস 21শে ফেব্রুয়ারি পালন করে। আর তুই কইরে आता है जाता है, खाता है नाता है। সুলতান ভাই, অউ ডরেও আপনার কান্দাত আমি পড়ি না। অউ আমারে পাইলেও আপনার অউ ভাষা, তে ওলা মাতস কেনে, তে ওলা চলস কেনে। ভাই, আপনার কিতা আর কুনু খাইয়া দাইয়া কাম নাই নি? কাম থাকতো না কেনে? আমার বউত কাম আছে। হুন গিট্টু, তুমরার মতো কিছু মানুষর লাগি আমার নাক গলানি লাগে। তুমরা যা শুরু করছো, ইতা দেশর লাগিও বালা নায়, সমাজর লাগিও বালা নায়। ও আরম্ভ অইগেছে, আরম্ভ অইগেছে আপনার। ও সুলতান ভাই, দেশ আর সমাজ দেখার লাগি তো রাজনীতিবিদ আছে, নেতা আছে, আপনেও তো বক বক কেনে করইন, কইন চাইন? আমরা রাষ্ট্র আর সমাজর বাইরের কেউ নায়, রাষ্ট্র আর সমাজ লইয়া আমরারও চলা লাগে। ও গেলাগি রাষ্ট্র সমাজর মাতো। ও সুলতান ভাই, অউ যে আমি যে অনো পেশাব করাম, ইনো কিতা সমাজর কুনু বিরুদ্ধে কুনু কাজ কররাম নি আমি? তে সমাজর বিরুদ্ধে কাম করে না নি? তুই যে অনো বই রইছস দিনো পরো, আমি না হয় ঠিক আছে মানিয়া নিলাম। একজন মহিলা যদি বা যায়, একজন মুরব্বী মানুষ যদি যায়, তে বিব্রতকর একটা পরিস্থিতিত পড়বো না নি তারা? আর যে নোংরা করে যে, ওবায় থাকি গন্ধ যাইবো বাতাসে। প্রত্যেকটা জিনিসর লাগি প্রত্যেকটা নির্দিষ্ট একটা জাগা আছে। মানষে বাথরুম করিয়া রাখছে ঘরো, রাস্তার toilet, public toilet করিয়া রাখছে। তুই যেন না অনো বই রইছস তুই আইয়া, হ্যাঁ? আর হুন, সমাজ অইলো গি আগে, সমাজ লইয়া সবর চলা লাগে, সমাজ বুঝিয়া চলতে হয়। তুমরারে কত বুঝাইতাম আমি? আপনে তো খালি বুঝাইন, ইতা বুঝতো আমরাও মানষরে বুঝাই। আমি গিট্টু মিয়া, কত মানুষরে আমি এত বুঝাইছি। ওতা বুঝানি নি, তুই অনো বই গেছত, একজন আইয়া দেখবো, ছোট ফুয়া এগু যদি ও আটিয়া যায়, হাগুইও দেখবো, হাগুইও দেখে শিখবো। তুই করে তোর লগে আরো 10 জন আইয়া এটা এই কাজ করবো। আমি না কাজ করলাম, ও, আমি একটা মাতো আছলাম। তুই মাতো কিতা মাতো আছলে? তুই বেটি এগুর লগে মাতরে, ইতা কিতা শিক্ষা দিরে তুই মানষরে? বেটি এগুর লগে কিতা আমি মাততাম পারি না নি? বেটির লগে মাততে বেটা, তুই কানো লাগাইয়া মাততে। তুই ইনো মাঝে স্পিকার দিয়া বই রইছস, তুই কয় কিতা आता है, जाता है, হিন্দিতে মাতে এর মাঝে, তুইও দেখি হিন্দিতে উত্তর দিরে। এখন ভাষার মাস, তুই এখন লাগাইছস তো তাই হিন্দি মাত। অইছে, অইছে, আপনার লগে মাতিয়া পারতাম না। যাউক্কা, মাফ করি দেউক্কা। ভবিষ্যতে বুঝি শুনি চলিস, যেলা মানষে খারাপ কয় না, হ্যাঁ? তুমরারে যদি মানষে খারাপ কইবে, আমরারে দুষবো, কইবো তুমরা কিতা শিক্ষা দিলায়, তুমরারে তো আমরা শিক্ষা দিয়া মানুষ বানাইতাম পারলাম না তুমরারে। বুঝি শুনি চলিস ভবিষ্যতে, আর যেন ইলা না দেখি। আল্লাহ মাবুদ, বেটাগুতা পাইলে রে বা বগর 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 করেও। অত নীতি দেখায়। तुम पास आए, क्यों मुस्कुराए। मट्ठी की गरम तेल में ओ ऐसा रहना पारंगा सेंट्रल जेल में। بتی کی رہ گرم تیل میں، تیل میں، تیل میں، رہنا پارنگا سینٹرل جیل میں، جیل میں، جیل میں، ہے! رہنا پارنگا سینٹرل جیل میں، ہے! مٹی کی رہ گرم تیل میں، تو ایسا رہنا پارنگا سینٹرل جیل میں، جیل میں، او ایسا رہنا پارنگا سینٹرل جیل میں۔ এই, তুই কিতা লাগাইছস? তুই লাগাইছস কিতা? তুই কিতা বাড়িঘরো থাকতে দিবে নি না? তোর যন্ত্রণায় বাড়িঘর ছাড়িয়া যাইতাম কি, হে? My mummy. এ, সুন্দর করি মাতিস। You Hindi ভাষা শিখিয়া। ওরে বাবা রে বাপ, না গুতা সুঙ্গা বড়িয়া মুতে দেখা, এটা হিন্দি, হিন্দি মে বলে। आप हमारा काम में डिस्टर्ब। আক্কেল আলী, যুদি লইবো না নি পাওর জুতা না নিতে, দাঁত 32টা কিন্তু ফালাই দিমু না, কোনো লুকাইয়া আসা লাগতো না। কিতা শুরু করছো? আম্মা, জুতার হিন্দি কিতা গো? তোমার মাথা। জুতার হিন্দি মাথা? ইখান তো আগে কোনোদিন শুনছি না, জুতার হিন্দি মাথা। ও আম্মা। ও আল্লাহ, আল্লাহ, তুমি আমারে দুনিয়া থাকি উঠাও, ও ফুয়ার মেল থাকি আমারে নও রে বা আল্লাহ। আল্লাহ, ফুয়ায় আমারে জ্বালাইয়া একবারে ছারখার করিলা। আমি কুনানো জ্বালাইলাম গো? ও আল্লাহ, আমি তো বালা কাম কররাম, হুনো। এই, তোর লাখান ফুয়াইন আর নাই নি, এই গাঁওর ভিতরে একটাও নাই? আছে, ফুয়াইন্তর কুনু অভাব নাই, কিন্তু আমার লাখান এগুতাও নাই। ওই রে পুত, তোমার লাখান হুরুতা যেন আল্লায় কুনু মার পেটো না দেইন। হে হে, কারণ যুদি অইন্য কেউর পেটো দিলাইন তে, তুমি তো ইলা সুনাম দেখাইতে পারতায় নায়। কারণ তুমি একমাত্র আক্কেল আলীর মা। ওই রে পুত, আমার গর্বে রানী অখন বটবট করে, তোমার গৌরবে আমার অখন, বুঝছো নি? মাইনষে খালি দেখো না রে, পথে ঘাটে খালি মাইনষে মাতরা তোমার কথা। হুনো আম্মা, हम जितना माने चिंता करता है, ये चिंता करता है, मैं बॉलीवुड में फिल्म बनाता है, वो फिल्म में हम अभिनय करता है, तुम्हारा नाम होता है, हमारा नाम होता है, सब लोग आया बोलता है, तुम अक्केल अली मदर है, মানে আক্কেল আলীর মা হে। সব লোকে আইয়া কইবা যে তুমার ফুয়া আক্কেল আলী ইন্ডিয়ার বলিউডে অভিনয় করে, সালমান খান, শাহরুখ খান, অমিতাভ বচ্চন, এরার লগে, বুঝছো? তুমার সুনামে একবারে পেট ভরি যিবো। এই, এই বিয়াদবর বিয়াদব, ফাও লামা, ফাও লামাইয়া ব কইলাম। আর ইতা কিতা মাতরে, কিতা মাতরে? হতা হে, পেট ভরি যাতা হে। এই, তোর 14 গুষ্টি নালে নি ইজাত মাত মাতছি নি? তুই যেন মাতরে, হি? দেখ না নি, কি হিন্দি শিখছো? তুমি অমিতাভ বচ্চন অইছো, শাহরুখ খান অইছো, হি? তুমার অউ চেহারা লইয়া নি, হি? দেখ, মাইলে নেওরার ঘরর মাইলে নেওরা, তুই মরস না নি বে? अम्मा, तुम ये क्या बात बोलता है? मैं यदि मर जाता है, तुम्हारा राशन क्या करता है? এই কিতার রসুন রে? এই কিতার রসুন রে? এই হইল ভাষা। এই রসুন, সেই রসুন। কি হিন্দি আমার হিকছইন? পিয়াজ, রসুন, অকলতা আনিয়া তাই একটা লাবড়া বানাই ফালাইলা। রসুন নায় গো, রাশন, রাশন করতা হ্যায়। মানে কে তুমার মদত করতো, মানে কে তুমার সেবা যত্ন করতো, অখান কইছি। আক্কেল আলী, আইজ হয়তো তোর পিঠির চামড়া উঠি যাইবো কইলাম। ও আমার মিজাজ গরম অইতে অইতে না, আমি অখন বেশি মিজাজ গরম করি দিই। হুনেগা মাদার, মানে হুনেগা আম্মা। সুন্দর করি মাতবে নি, সুন্দর করি মাতবে নি। মাতবে নি, সুন্দর করি মাতবে নি, ক। স্যান্ডেল তো, তুমি কিন্তু একজন বলিউডের স্টার অপমান করলে আম্মা। আমার স্টার দে তাই, স্টার অইছে। আম্মা, কইতাম চাইরাম, আমারে গাইল্লাইছো, গাইল্লাইলাও, আমার কুনু অসুবিধা নাই। 1500 টেকা দিবায়নি? ওরে বাবা রে বাবা, রুজি করো নি 1500 টেকা নিতায় গিয়া, হি? 1500 টেকা যদি নিতায় গিয়া, পয়সা খুঁজিলেই লাই। কুনুদিন 15 পয়সা নি রুজি করছো? হুনো আম্মা, আইজ 1500 টেকার লাগি আক্কেল আলীরে গাইল্লাইরায়। এক সময় আক্কেল আলীয়ে 1500 কোটি টেকা তুমার পাওর। অইছে রে পুত, থাক তো, যার হাতো অয় না, তার হাতাশিত অয় না। তুমার জিন্দেগানিয়ে তুমি 1500 কোটি কইরায়, 15 পয়সা রুজি করতায় পারতায় নায়। তুমার ইতা রুজি করার মুরত নাই রে পুত। তুমি আমারে অভিশাপ দিও না খালি আম্মা, আমি পারতাম না এমন কুনু কাম নাই। অখন 1500 টেকা দিবায়নি, অউ যে হিন্দির দুইটা বই বাকি রইছে, অতটা বই। যাগি কইলাম, যাগি। কুন হিন্দি হিকানি হিকাইমু নানি, তুমারে বই এমন কিনানি কিনাইমু, বুঝছো নি? বই লইয়া যেন আমার ঘরর নালে তুমি না আইয়া ঢুকো, এখান কথা কইয়া দিলাম, নাইলে বই চুলাত যাইবো কইলাম। আচ্ছা, হি গাইল্লাইলাও, মা হিসাবে গাইল্লাইছো, আমি রাগ করছি না, আম্মা। আচ্ছা, 1500 টেকা বাদ দেও, আমারে 200 টেকা দেও না। এরে, সিনেমা হলো নানি, পাঠান ছবি লাগাইছে, পাঠান ছবিটা আমি দেখিয়া আইবো। ওরে বাবা রে বাবা, অখন আর কুনতা পাইছো না? অখন সিনেমা হলো পাঠান ছবি লাগাইছে, অগু দেখাত যাইতায় গি? যাগি কইলাম, আক্কেল আলী, চকুর সামনে থাকি যাগি। যাগি, গেছো তাহলে। तू मेरा दुश्मन है, तू हिंदी बात के दुश्मन है, तू सलमान खान है दुश्मन है, तू मेरी मदर नहीं है। গেছো তুই, গেছো তুই। মাইলে নেওরা, দেখরায়নি। ফুয়ার দুঃখে। রাস্তাখান তো এখন পর্যন্ত ঠিক কর না, বুঝছো? ভাঙ্গা রাস্তা। আটা যায় না, আব্বা, ইটা রাস্তা। এ বাবা, তুমি ওই কিতা করো? তুমি মন খারাপ করি বইতাছো কেনে? ও, কইলাম। হ্যাঁ? মন খারাপ করি বইতাছি, আক্কেল আলী আছে না? অয়। আক্কেল আলী লাগলে আমারে তার লগে লাগে না। আমি বুলে হিন্দি মাততে পারি না, এর লাগি। তুই হিন্দি মাততে পারস না, তার লগে রাখে না, ইটা কুন ধরনর কথা কস তুই? আমি কিতা কইতাম, আমারে কয় তুই অল, অল তুই বলে কুটাইয়া দে। তার তুই যাইস না আক্কেল আলীর গালাত। না গিয়া এক কাম কর, হিন্দি মাতার একটা স্কুল আছে, তুই ওই স্কুলো গিয়া ভর্তি অই যা। ওই স্কুল কুন জাগা? ইটা পড়ছে তোর সিলেট আম্বরখানা। আম্বরখানা? আম্বরখানা কুন জাগাত বে? ও আরুয়ার আরুয়া রে, তুই আম্বরখানা কুনানো চিনস না নি? তুই গালিয়াত কেনে মানে? এ কান্দস কেনে? তে গালিয়াত কেনে রে? আমি চিনি না, আরুয়া মানুষ। তুই আমারে বুঝাইয়া কইতে না নি, আম্বরখানা ও জাগাটাতে। তুমারে গালি দিতাম না, তে কিতা হুঙ্গা দিতাম নি? গালি দিতাম না। আম্বরখানা কুনানো চিনস না? এঙ্গা মাখাল কুনানোর। এলে বাবলু, তুইও গালি দিলে, আর দুনিয়াত ভালা মানুষ নাই নি বে? ও আরুয়ার আরুয়া রে, মনে তো কর তোরে ফেতফেতা সিংড়া লইয়া আফ দিলা বাড়িয়াইন, ওলা তোরে বাড়িয়াই লিতাম। গা বাঙ্গার বাঙ্গা। ও বাবলু, আক্কেল আলী আমার লগে টলে না, আমারে কুটাইয়া বিদায় করলে দিতে, মনে করতলে এই অনো বইতি, অখন তুইও কুটাইলে নি। তুমারে কুদাইতাম না তে কিতা করতাম? তুমি আম্বরখানা কুনানো চিনো না, আর তুমি হিন্দি হিকিলইতায়। তুই এক কাম কর, হিন্দি হিকার কাম নাই, সহজ পদ্ধতি অইলো তুই ইংলিশ হিকিলা। ও না ডায়মন্ড, আমি হিন্দি বুঝি না, আর ইংলিশ কেমনে বুঝবো বে? ইংলিশ সুজা বে আরুয়া, ইংলিশ হিকা একবারে সুজা, হিন্দি কঠিন। আচ্ছা, আম্বরখানা হিন্দিতে কো, ইংলিশে কো। ও নবা শুনগল আরুয়ার আরুয়ার মাত। হিন্দিতে আর ইংলিশে আম্বরখানা অয় নি বে আরুয়া? ও বাবলু, তুমি মলে আলুয়া কইলা, 20 বার কইয়া তো আমি আলুয়া, তে তুমি আম্বরখানা কান হিন্দিতে কো, ইংলিশে কো, দেখি, তুমি কতটুকু জানো? তোরে অখন আর আরুয়া কইতাম না, তোরে অখন কইমু উল্টা মুজাহিদ। তুই অখন উল্টা অই গেছস, বাঙ্গা মুজাহিদ না, তুই অখন উল্টা মুজাহিদ অই গেছস। ও, নিজর বেলা তুলুয়া না, আমার বেলা ভালুয়া না নি? এ আরুয়া, আম্বরখানা তোর ইংলিশ আর হিন্দিতে অয় নি, আম্বরখানা অইলো সিলেট, ইখান বাংলা, বাংলাদেশো পড়ছে, ইখান বাংলা কওয়া লাগে। যদি না অয়, তাইলে কেন কট কেনে, কট কেনে? ও আরুয়ার আরুয়া রে, মিজাজটা দিলা রে তুই আমার অখন গরম করি, অখন কুতরে আফ দিলা বাড়ি নলা বাড়ি দিলাইমু। ও না, না, আলি কুদাত কেনে রে? তোর ফ্যান ফ্যানানিটা বন্ধ করলে নি, আমার মাথা নষ্ট করিলা রে তোর ফ্যান ফ্যানানির কারণে। কুদাইতাম না তোরে কিতা করতাম? তোরে কইছি আমি ইংলিশ স্কুলো ভর্তি করমু। আমি ইংলিশ জানি না, কইতে গেছিলাম। এ বেটা বাঙ্গা মুজাহিদ, কান্দস কেনে, কিতা অইছে? ওকে মারতে লো ওটা আমারে। এই, তোরে মারলাম কুনানো? ওই তো, তোরে মারলাম কুনানো? এই, এই, এগুলো মারস কিতার লাগি? তুই আর বান্ধু মারতে কয়, আমি মারছি। এ উঠ, উঠ, ইটা ক কুনবালা মারছি তোরে আমি? ও দাদা, আমি আমার অনো বইয়া নানি, কান্দিয়ার, আমার আক্কেল আলী নানি, কুটাইয়া বিদায় করে দিলাইতে, কইতে তুই হিন্দি জানোস না, টলে লাগতাম নায়। আমি আমার মনের দুঃখে বই দিছি। ওটো মই এ আইতে, আমারে বাটতে দিল, আলি বাটত কেনে? আইতে, আইয়া আমারে কিতা কইতে জানো নি? কইতে, "আলুয়া লালুয়া, ইনো কান্দস কেনে?" আমি কইলাম, "লো ভাই, কান্দিয়ার না, আমার মনের দুঃখ, রাতে লাগি বই থাকতি।" তুই কই, "ওই যে কেনে বইলে?" আমি কইলাম, "লো বা দাদা, আক্কেল আলী বলে বিদায় করে দিলাইতে, আমি হিন্দি জানি না।" কই, "আম্বরখানা চিনস নি, নই গুলাতে?" আমি কইলাম, "ওই আম্বরখানা কোন জাগাত?" কই, "আলুয়া লালুয়া কই, লো বা দাদা আছে।" ওখন বুঝছো নি দাদা? ব্রেক মার, অনো ব্রেক মার। আলু পটল তরকারি আর গাঁওর চেংরা ফুয়াইন সব দরকারি, বুঝছো নি? কিতা অইছে অখন ক? এরে দাদা, বলে আমারে মারতে, আমি কইছি আম্বরখানা চিনি না। অখন কইছে যে আম্বরখানা চিনস না কেনে আলুয়া লালুয়া কই, ওটা গালিয়ার বাটাটা, ও সময় তুমি তাই নাইতে অইনো। ও চাচা, হুনো রে বা, এ হিন্দি তো, তারে কইলে আম্বরখানা, এ আম্বরখানা চিনে না, তে তারে আলুয়া কইতাম না, তে কইতাম কিতা, কয় মারছি বুঝি। আমি হারামরে বা চাচা তার গাত আত দিছি না। আন্দু ফেন ফেনানি, ফেন ফেনানি আরম্ভ করছে, আমার মাথার মগজ নষ্ট করিলার। ও বাবলু ভাই, তুমি না মারলে এ আরুয়া বেটায় কান্দে নি, বুঝছো নি? আর আরুয়া মানুষে জীবনেও কেউর উপরে মিছা কথা কয় না। তুমি মারছো গতিকেউ তাইন কান্দরা। ওই, ওই, তুমি না মারলে কিতা হে কান্দে নি? ও আল্লাহ মাবুদ, আমি কারে কিতা বুঝাইতাম রে বা? আমি তারে মারতাম কেনে বা? হে অনো কান্দের, ও আমি তারে দেখিয়া আমি আইলাম। আইয়া কইলাম, "এই মুজাহিদ, তোর কিতা অইছে?" হে বুঝি হিন্দি জানে না, তারে আক্কেল আলী বার করিলিছে, ওটার লাগি হে কান্দের। ও বাবলু, মিঠা কথা কর কেনে? তুই আইয়া উঠো মলে মালা আরম্ভ কর দত। দেখতে নিল দাদা, ও তুমি তার কো এখন মিঠা মাতে না। এ খামোখা তুই আমারে বদনামিটা বানাইস না রে বা মুজাহিদ, খামোখা আমারে বদনামি বানাইস না। আমি তোরে মারতাম কেনে বে? বিয়াদব, মুরব্বি মানুষ না, তর্ক করস, তুই হিন্দি জানোস না, আবার তারে হিন্দি হিকাস। আচ্ছা, ক চাইন, আম্বরখানা হিন্দি কিতা? ওবা শরবত আলী চাচা, তুমিও অখন আমারে ভুল বুঝরায় রে বা। আম্বরখানা হিন্দি অয় না বা, আমি কইছি আম্বরখানা হিন্দির স্কুল আছে, অনো গিয়া ভর্তি অইতো, তে হিন্দি হিকতো পারবো। মাই গো মাই, ই কুন জ্বালাত পড়লাম, বুঝছো নি গো মাই? আলু পটল তরকারি আর গাঁওর চেংরা ফুয়াইন সব সরকারি, খাইয়া কুনু কাম নাই তো। চলো আমরা যাইগি। ও আব্বা, গাঁওত পাগল ছাগলে ভরি গেছে। এ আরুয়া, আরুয়া, তুই অনো বইয়া খান আর নাই হিন্দি, আমিও দাঁড়াম, তোরে নন্দবাসীর মাঝে আমি নাই। ও, কইয়া ডালে বা, আম্বরখানার ইংলিশ কিতা আর হিন্দি কিতা? আম্বরখানার হিন্দি আর ইংলিশ অইলো তোর মাথার মন্ডু। না বাবলু, এলে উঠ, ও বাবলু, ও ভাই আলুয়া। আমারে কয় আলুয়া, এ দিতে জানে না, আর আমারে কয় আলুয়া। চিন্তা করো দুনিয়াত কিতা অইছে। টুনা মন্ডু তুই আমারে বুটা দাদি কাটিলা, ফিলি টিলি বান মালিয়া একেবারে যাইতালা। টুনা মন্ডু তুই আমারে, কেউ দেখলো নি? টুনা মন্ডু তুই, বাবলু, তুমি আমার আইবায়, বুঝছো? আইবায় আমার, আমার তোমার চলবো, আম্বরখানার হিন্দি টানিয়া লোক টানবো তোমার লগে কইলাম, ও। আচ্ছা, তোরে একটা কথা কইতাম। বাক্কা কতদিন পরে তুই আইলে গা। কিতা করমু গো বইন, কলেজ তো খোলা থাকে, এরদায় আইতাম পারি না। ও আচ্ছা। আসসালামু আলাইকুম সুলতান ভাই, ভালা নি? ভালা আছি। সুমনা নানি? জি অয়। কোন দিন আইলায়? ভাই, আজকে আইছি। ও, তোমার কলেজ মনে বন্ধ অই গেছে? জি অয়, বন্ধ দেখিয়া, কলেজ খোলা থাকে তো আইতাম পারি না, ও বন্ধ দিছইন দেখিয়া আইছি। ও, তোমার তে পড়াশোনা কেমন চলে? ও তো ভাই, মাশাআল্লাহ, ভালা চলে। আচ্ছা সুমনা, তোমাদের কলেজো কিতা ইবার 21শে ফেব্রুয়ারি পালন করা অর না? জি অয় ভাই, আয়োজনর লাগি প্রস্তুতি নেওয়া অর। বাহ। ও সুলতান ভাই, খালি দেখি সুমনারেউ মাতাইন, আমারে দেখি মাতাইন না। মেরি গালতি কিয়া হ্যায়? তোমারে যে মাতাইতাম, তোমার তো মাত কথাও ঠিক নাই। এখনো তো বাংলা ভাষাও ঠিক মতো মাততায় পারো না, আর তোমারে মাতাইতাম, তোমার লগে তো মাততেও ইচ্ছা করে না আমার। আচ্ছা সুমনা, ওই যে কতদিন আছো তুমি? ও প্রায় 4-5 দিন। 4-5 দিন আছো? জি অয়। আচ্ছা, তে তোমার লগে কিছু আমার আলাপ আছে, এটা বিষয়ে আলাপ আছে। আর তুমি তান ফাংশনো কিতা, তুমি কিতা গান উন গাইবায় নি? জি অয়, গান গাইমু। আমারে দেখি কইলায় না তুমি। অবশ্য ভাই, আপনারে এমনি জানানি অইবো। আর আপনে তো ই কলেজর পুরানা ছাত্র। এ সুমনা, আমি তোমরার কলেজো গান গাইতাম পারমু নি? পারবে, যদি আমার লগে যাস। তুই কি জাত গান গাইবে? হিন্দি গান গাইমু। ই ভাষার মাসে তুই হিন্দি গান গাইতে? তো কিতা অইছে? আমি 100 বার গাইমু। হুনো সুমনা, আমরার কলেজর একটা ঐতিহ্য আছে, সুনামও আছে। ভাষার মাসো যে প্রোগ্রাম করা অয় 21শে ফেব্রুয়ারি উপলক্ষে, ইনো মাঝে অবশ্যই বাংলা গান গাইতে অইবো। হিন্দি গান গাইলে কলেজর সুনাম নষ্ট অইবো, তোমারও সুনাম নষ্ট অইবো। আমি সুইটিরে অনেকবার বুঝাইছি, বাংলা সংস্কৃতি লইয়া তাইর লগে মাতলেও তাই যায়গি হিন্দি সংস্কৃতিত। এরার ইতা কিচ্ছু অইতো না। জি অয় ভাই, আমি তাইরে বুঝাইমুনে, আর আশা করি তাই বুঝবো। পারতায় না সুমনা, আমি বউত চেষ্টা করছি, যতবার তাইর লগে আমার দেখা অইছে, তাইরে আমি বুঝানির চেষ্টা করছি, তাই বুঝতো না, তাই হিন্দি লইয়া পড়ি রইছে। জি আচ্ছা ভাই, তে যাই আমরা। আচ্ছা, আও। জি আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাংলা থইয়া হিন্দি লইয়া দৌড়াদৌড়ি একবারে গেছে, মানে নতুন প্রজন্মরে আসলে বুঝাইতাম পাররাম না, তারাও বুঝের না, আর ঘুরি ফিরি দায়টা আমরার উপরেউ পড়বো। কিতা যে করতাম। क्यों मुस्कुरा ले तुम, मैंने जाने क्या सपने बुलाए। आपको मेरा दिल जागे न सोता है, क्या करूँ आए, कुछ कुछ होता है। এই, গান বন্ধ কর। ইটা কিতা শুরু করছিস তুই, ক চাইন? ভাই, আপনে তো মনে হয় নিউজটা এখনো পাইছইন না। মানে, আপ নিউজ নেই পাতাঙ্গা। মানে, আক্কেল আলী অখন হিন্দি ছাড়া মাতইন না, হিন্দি ছাড়া গানও গাইন না। বলিউডে চান্স পাইতাম তো। ইতা সব নিউজ আমি পাইছি। হ্যাঁ? তুই যা শুরু করছত, ইতা বালা মানষর কাম শুরু করছত না। ও কিতা কইলা? আমি খারাপ কুনটা করলাম, কউক্কা চাই? আমারে মাততে দেউক্কা। আমি আমরার গাউর ইজ্জত রক্ষা করাত লাগছি। যদি আমি মনো করউক্কা, গাউ থাকি খালি একটা বার ইন্ডিয়াত বলিউডো চান্স পাইলাই, এর বাদে বুঝছইন নি, মানষে জিকাইবো, "আক্কেল আলীর গ্রাম কুন গ্রাম? কুন গ্রামো বাড়ি?" এই সময় আপনারা বুক ফুলাইয়া পরিচয় দিবা, আমার বাড়ি আক্কেল আলী গ্রাম। হুন, তুই যে দিবা স্বপ্ন দেখরে, ওই যে মানষে কয় না নি যে ফাড়া খেতার তলে হুতিয়া আর লাখ টেকার স্বপ্ন দেখা। ও তুই ফাড়া খেতার তলে হুতিয়া লাখ টেকার স্বপ্ন দেখরে। এই কুন মাস চলের জানোস নি তুই? কুন মাস চলের কছাইন? ফেব্রুয়ারি মাস। ফেব্রুয়ারি, ফেব্রুয়ারি মাস। ফেব্রুয়ারি। কিতা? 1952 সালো এই ফেব্রুয়ারি মাসো আমার দেশর মানুষ, আমরার দেশর মানুষ এই বাংলা ভাষার লাগি ঢাকার শহরো বুকর তাজা রক্ত ঢালিয়া দিলাইছে। আর ও হিন্দি লাগি তুমরা পাগল। ছি! কিতা যে মাত মাতইন ভাই, বুঝছইন নি? আপনে তো অখনো আড়ুয়া রইছইন, বুঝছইন নি? আমরা 20 ফেব্রুয়ারি রাইত শহীদ মিনার যাই, 12টা 1 মিনিট বাজার লগে, বুঝছইন নি? কার আগে কে দিতাম, উড়াউড়ি মারামারি করিয়া, শহীদ অকলরে ফুল দিয়া খুশ করিয়া আই, শেষ দায়িত্ব, আর কিতা? আমরার তো মনো আছে, তারারে তো ভুলছি না। কিন্তু এখন অইলো আধুনিক জমানা। এই আধুনিক জমানার লগে যদি আপনে তাল মিলাইয়া চলতে অয়, তাইলে আপনে হিংলি, মানে হিন্দি জানা লাগবো, ইংলিশ জানা লাগবো, ফার্সি জানা লাগবো, উর্দু জানা লাগবো, আরো যত যত ভাষা আছে, চাইনিজ মাইনিজ, হকলতা আপনার জানার দরকার আছে। আপাতত মুখটা বন্ধ কর, আমি তো তোর বক্তব্য হুনরাম, তুই তো বক্তৃতা দেওয়াত লাগি গেছত। হুন। বক্তৃতা দেই, বক্তৃতা দেই। আমার কথা হুন। ভাই, বক্তৃতা দেই তো, বক্তৃতা দেই। মাঝে মাঝে তো শহীদ মিনারো যে অত বেদির গালাত আর অনো স্টেজ আছে না, এই স্টেজো উঠে তো আমরা বক্তৃতা দেই। একদিন গানও গাইছি আমি, আমার হুনুক্কা, গান গাইছি। আমার ভাইয়ের রক্তে রাঙানো 21শে ফেব্রুয়ারি, আমি কি ভুলিতে পারি? খালি দেশপ্রেম আপনারা জানইন নি, আমরার ভিতরে দেশপ্রেম নাই নি? দেশপ্রেম থাকলেও এখন আমার চিন্তাটা অইলো দেশর গণ্ডি পার অইয়া আমি ইন্টারন্যাশনাল পর্যায়ে যাইতাম, একটু হিন্দি সিনেমা করতাম, বলিউডো যাইতাম, হলিউডো যাইতাম, এই, আমেরিকা সিনেমা করতাম। এই, আমারে মাততে দিতে নি? কউক্কা। আমারে মাততে দিতে না নি তুই? কউক্কা, কউক্কা। হুন, দেশপ্রেম অত সুজা বিষয় নায়। শহীদ মিনার গিয়া রাইত 12টা 1টার সময় গিয়া, 12টা 1 মিনিটো গিয়া যে ইটা মারি একটা ফুল দিলাইলে আর ক্যামেরা দিয়া ফটো উঠিয়া ফেসবুকো দিলাইলে যে দেশপ্রেম, আমার সোনার বাংলা, আমি তোমায় ভালোবাসি, 21শে ফেব্রুয়ারি, আমি কি ভুলিতে পারি, অত সুজা নায়। চেতনা ধারণ করতে অয় বুকর ভিতরে। ই কি চেতনা আপনারা একবারে ধারণ করইন? হকল নেতার তো, যত নেতা আছইন, সব নেতাইন্তে উড়াউড়ি, মারামারি, খেজাখেজি, মানে কে কারে মারিয়া আগে যাইতো পারে। আমি তো সবর বিপক্ষে কইরাম কথা, আমি সবর কথা কইরাম, তোর কথা কইরাম, তোর কথা তো আগে কওয়া উচিত তোর কথা। তুই গাঁওত আটতে হিন্দি মাতস, বইতে হিন্দি মাতস, এই হিন্দি কিতা? হিন্দি কিতা অইছে তোর? তুই তোর মার ভাষায় কথা কইতে, এই বাংলা অইলে আমার মায়ের ভাষা। ইস, মায়ের ভাষাটা খালি আপনে একলা বুঝলা, আর আমরা বুঝলাম না। হুনউক্কা, আপনারার মতো মানষে খালি লম্বা লম্বা বক্তৃতা দিতা পারবা, আমার মতো আক্কেল আলীর সামনে, বড় কুনু নেতার সামনে গেলে মুখ তুলে মাততা পারবা নি? একবারে বুতা করিলিবো মুখ। হুনউক্কা, অউ যে শহীদ মিনারো উঠিয়া, পাওর জুতা সহ উঠি যায় বেদিত, উঠিয়া ফুল দে, শহীদ অকলরে ধন্য করার লাগি, বুঝছইন নি? বারইয়াও আবার টিভিত সাক্ষাৎকার দে, হিন্দি, ইংলিশ, ফার্সি, উর্দু সবতাই মিলাইয়া। আহাহাহা, দেশপ্রেম গো। হেরার বিরুদ্ধে মাতইন না কেনে? পারতা নায়। কারণ কিতার লাগি জানইন নি? হেরার বিরুদ্ধে যুদি মাতইন, তাইলে কইয়ার না, আপনে বড় ভাই, আপনে তো খালি পারবা আমার মতো আক্কেল আলীর মতো মানষর লগে মাতার লাগি, বুঝছইন নি? আপনারার ক্ষমতাও আমি পর্যন্ত। হুন আক্কেল আলী, আমরা খালি মুখ দি মাতি না, আমরা এই চেতনা বুকো ধারণ করি, তুমরার লাখান নায়। তুমরা রাস্তাঘাটে আটতে সময় হিন্দি মাতো, ইংলিশ মিক্স করি মাতো, এখনো পর্যন্ত এই মাতৃভাষারে শ্রদ্ধা করতায় জানলায় না তুমরা। ছি! আহাহাহা। দেশপ্রেমর কন্টাক্ট একবারে আপনে একলা আইনলিছইন, আর কেউ দেশপ্রেম নাই, বুঝছে? কেউর ভিতরে দেশপ্রেম নাই। অউ যে আপনে একটু আগে আমারে একটা কথা কইলা, হিন্দি মিক্স করি মাতো, ইখানো যুদি কইতা হিন্দি মিশাইয়া মাতো, তে তো বাংলা আইলো না, আপনেও তো ইংলিশ কইলা। বাংলা ভাষার দুই একটা তো আইলায়, টেবুল, চেয়ার, ইতা কই না নি আমরা, টেবিল, ইতা, ইতা কই। ইতা তো দুই একটা আয়। হ্যাঁ, বক্তব্য দেওয়ার সময় হকলেউ লম্বা লম্বা মাততা পারইন, কিন্তু যখন মাতইন, হকলেউ হিন্দি, ইংলিশ মিক্স করিয়া মাতইন। হুনউক্কা, লম্বা মাত আক্কেল আলীর লগে মাতিয়া লাভ নাই। আপনে কিছুদিন পরে আমারে লইয়া গর্ব করবা, কারণ আমার হিন্দি, মানে হিন্দিতে আমার সিনেমা বার অইবো, বলিউডো, হলিউডো, আমেরিকাত, ইন্ডিয়াত আমার নাম ছড়াইয়া পড়বো। ই সময় আমারে লইয়া প্রাউড ফিল করবা। যাও, লাখ টেকার স্বপ্ন দেখো, পাড়া খেতার তলে হুতিয়া। তুমি আক্কেল আলী, তুমারে লইয়া আমরা গর্ব করমু। সমাজটা নষ্ট করে রাখো। ইতার লাগি এখনো পর্যন্ত কিচ্ছু করতাম পারলাম না। কিতা অইলো? छुआ मध्यम चांद जलने लगा, पास आए हाय क्यूपिड डरने लगा, मैं तेरा रहा ज़मीं चलने लगी, ना ना ना। क्या ये मेरा पहला पहला प्यार है? গিট্টু ভাই, তুমারে কতবার কইছি, হিন্দি গান গাইতায় না, গাইলে বাংলা গান গাও, আর নাইলে বাদ দেও। সুমনা, क्या ये मेरा पहला पहला प्यार है? তুমি কিতা ইতা বন্ধ করবায় নি? না আমি যাইতাম গি বাড়িত? थोड़ा सा प्यार हुआ है, थोड़ा है बाकी, अब तो मेरी साथी है। ও, এরে, সুমনা, হুনো, আমি অইছি হিন্দির লাগি পাগল, বুঝছো নি? অউ যে আমার বন্ধু আক্কেল আলী আছে না নি, হেও হিন্দির লাগি পাগল, অবশ্য আমার থাকি থুড়া একটু কম পারে আর কি। হিন্দি থইয়া বাংলা গান গাইবায়, কারণ আমরার জাতীয় ভাষা অইলো বাংলা। রাগ কররায় নায় নি? অউ বাংলা ভাষার লাগি কত মাইনষে জীবন দিছইন, আর অউ তুমি বাংলা ভাষা লইয়া তুমি ফাতলামি কররায়। আরে বাবা, যারা দিছইন তারা তো দিছইনউ, তারারে তো আমরা প্রতি বছর 21শে ফেব্রুয়ারি আইলে স্মরণ করি। আর অখন অইছে ডিজিটাল যুগ, বিশ্বর লগে তাল মিলাইয়া আমরা চলা লাগবো না নি, কও চাই? আচ্ছা, তুমি তুমার বিশ্বর লগে তাল মিলাইয়া চলো। আচ্ছা, হুনো তে রে, ও সুমনা, সুমনা, আহা, ও সুমনা, রুকো, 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 রুকো। তুমি তো খালি আমার লগেউ জেং দেখাও, পারলে আমার বন্ধু আক্কেল আলীরে একটু ঠিক করিয়া দেখাও চাই। কিতা ঠিক করতাম? কিতা ঠিক করতায় মানে? তারে হিন্দি থাকি বাংলা ভাষাত আনিয়া দেখাইতায়। যদি আনতাম পারি। যদি আনতে পারো, তে তুমি যা চাইবায় আমি তা দিমু। ওকে, আটো। আটো। আচ্ছা, বাদে পস্তাইও না। পস্তাইতাম কিতা? দরকার অয় তুমারে পুরস্কৃত করমু। तू चीज बड़ी है मस्त मस्त, तू चीज बड़ी है मच। तू चीज बड़ी है मस्त मस्त, तू चीज बड़ी है मच। এই, খাড়াও, খাড়াও। ও আক্কেল আলী আর। তুমি আক্কেল আলীরে ফিটিং দেও। যদি ফিটিং দিতে পারো, তে তো তুমারে পুরস্কৃত করমু। আর যদি ফিটিং না দিতে পারো, তে তুমার খবর আছে। যাও, আমি এক কাম করি, অনো লুকাই থাকমু আমি, হ্যাঁ? আচ্ছা, আচ্ছা। দেখি তুমি কিতা করতে পারো। ওকে। तू चीज बड़ी है मच, तू चीज बड़ी है मस्त। सुमना, क्या बात है? तुम हमारा गाँव में, माने, कहाँ से दिन आएगा? আক্কেল আলী ভাই, ইতা কি জাত মাত? সুন্দর করি মাতো। क्या बात बोलता है सुमना, यह सुंदर से बात तुम्हें कहाँ से पता है? আক্কেল আলী ভাই, তুমি বাঙালি মানুষ, বাংলা মাত মাতো। तुम झूठ बोलता है सुमना। हम ठीक है बंगाली, but I am Hindi भाषा चर्चा करता है। মানে আমি ঘটনা কিতা জানো নি সুমনা, আমি তো ইন্ডিয়া যাইরাম গি, বুঝছো নি? হিনো গিয়া আমি অউ যে বলিউডো, অউ যে সালমান খান, শাহরুখ খান যেন ছবি করইন, আমি তো হনো গিয়া ছবি করতাম, অউ হিন্দি ভাষাটারে মানে প্র্যাকটিস করতাম। हिंदी भाषा को प्रैक्टिस करता है। আক্কেল আলীরে কাবু করা অত সহজ না। তুমি মনো করো নি তুমার হিন্দি ভাষা অর, অতা একটা হিন্দি অইলো নি? ও কিতা কইলা সুমনা, আমি অত কষ্ট করি হিন্দি হিকরাম, চাইর পাঁচজন টিচারর গেছে হিকরাম, বই পড়রাম, আস্তা রাইত ঘুমাই না, খালি হিন্দি বই পড়ি। আর তুমি কইরায় আমার হিন্দি অয় না। তে তুমি হিন্দি জানলে আমারে একটু কইয়া দিবায় নি, মানে কিলা হিন্দি কবে, একুরেট হিন্দি কিলা আতা হে? অউ সুযোগ, তার কৌশল দিয়াই তারে জাগাত আনা লাগবো। ও সুমনা, কিতা চিন্তা করো? অখানই চিন্তা কররাম, যেহেতু তুমি হিন্দি হিকতা চাইরায়, আর যে হিন্দি হিকরায় ইটা অর না, তে এখন থাকি আমি তুমারে হিন্দি হিকাইমু। হাছাউ কইরায় নি? অয়, হাছা কইরাম। তুমি হিন্দি জানো নি? অয়, জানি। এ হে, তে তো আর আমার অত কষ্ট করি চাইর পাঁচজন টিচারর গেছে যাওয়া লাগে না, আস্তা রাইত জাগিয়া বই পড়া লাগে না। আমি তুমার গেছ থাকি অখন হিন্দি হিকমু। অয়। কও, কুন সময় কুন জাগাত আইতাম তুমার গেছে? হ্যাঁ? ইতা কিতা মাতে? হ্যাঁ? ইতা কিতা মাতে বে? আক্কেল আলীর প্রেমো পড়ি যার না কিতা? হ্যাঁ? ওয়াল্লা মাই। আচ্ছা, তুমি কুনানো বইয়া হিন্দি চর্চা করো? আমার একটা জাগা আছে, আমরার গাঁওর ঠিক পুব সাইডে, ইখানরে প্রেমতলা কয়। আমি অনো বইয়া বইয়া বিকাল টাইমে হিন্দি প্র্যাকটিস করি। ঠিক আছে, আমি বিকালে অখানো আইমু। এক কামে দুই কাম অইগেলো। এক কামে দুই কাম মানে? ইতা বুঝতায় নায়, আস্তে আস্তে বুঝবায়। আচ্ছা, তুমি অখন যাইতা আছলায় কই? অউ তো দক্ষিণ সাইডে যাইতাম আছলাম। দক্ষিণ সাইডেদি। এখন তুমি দক্ষিণ সাইডেদি যাইও না, তুমি অউ মুখায় যাও। আর বিকালে আমি প্রেমতলাত আইমু। আচ্ছা, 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 ঠিক আছে। খুব খুশি অইলাম, হ্যাঁ? তে যাইগি? যাও। ওকে, টাটা। টাটা। কই? আও, বাড়ি যাও। আর লুকাইন লাগতো না। তুমি বড় তার লগে রোমান্টিক মাতলায়? তুমি নু কইলা তারে আমি ঠিক করতাম। অতার নাম ঠিক করা নি? তে কিতা? তে কিতা না নি? আমার চউখ উঠি গেছে, আমি আর ইবায় যাইতাম না, আমি যাইরাম। ও গিট্টু, গিট্টু, এই গিট্টু, এই গিট্টু। ডাকিস না। तुझे देखा तो ही जाना सनम। प्यार होता है दीवाना सनम, तब ना आएंगे हादाए हम, लेकिन এই, এই টুকলি, এই, इधर आओ, इधर आओ, इधर आओ। कैसा है तुम? कुछ नहीं। देखो, हम हिंदी सीख गया। स्वीटी, मैं अभी पूरा हिंदी बात कर सकते हैं। ও মুজাহিদ ভাই, তুমি দেখি হিন্দি মাততায় পারো। मुझे पूरा मालूम हो गया क्या? ও মাই, আমি এতদিন কিতা করলাম রে? বাঙ্গায় আর বাঙ্গায় হিন্দি মাততে পারে। देखा, मेरे को पूरा आदमी गाली दिया था, अभी मैं पूरा हिंदी में बात कर सकते हैं। ও সোনা মাই গো, আমি বড় চ, চ, চ। এলে, ও দুইটি, তুই মলে চিলাইলে নি, তোর আক্কেল আলি আছে না নি? হেগো আমার লগে কুন হিন্দি পারলে না, জানোস নি? ও মুজাহিদ ভাই, আমারে তুরা হিন্দি হিকাইবায় নি? এলে, হিকাইমু, হিকাইমু, আগে তুই মলে কথা দে, তুই মলে ভালা পাস নি? দূর খাটাস বেটা, আমি আক্কেল আলিরে ভালা পাই। ও সোনা মাই গো, আক্কেল আলি হিন্দি জানে নি, আমি জানি, তার থাকি ভালা জানি। परदेसी, परदेसी, दाना नहीं, दाना नहीं, मुझे तोल के, मुझे तोल के। দেখবে রে, আমি এলে আরো হিন্দি হিকমু। ऐ मेरी हमसफर, एक ज़रा इंतज़ार, सुन सदाएं तेरे लिए मंज़िल प्यार की। ऐ मेरी हमसफर, एक ज़रा इंतज़ार, सुन सदाएं तेरे लिए मंज़िल प्यार की। ও সোনা মাই গো, তুমি তো অত সুন্দর হিন্দি জানো, ইখান তো আগে জানতাম না। অয়, অয়, আমি যে হিন্দিতে ফার্স্ট ক্লাস। হাছানি? ও। তে তো আর আমার ইতা বই পুস্তক লাগতো নায়। অয়, অয়। অখন থাকি তুমার গেছে হিন্দি হিকমু, অয়, অয়। ডেইলি। হিন্দি হিকাইমু, তবে একটা শর্ত আছে। শর্ত? কুনু সমস্যা নাই, তুমার সব শর্ত আমি মানতে রাজি। তুমি কও কিতা শর্ত? আমার কইতে শরম করে। হ্যাঁ? শরম করের? এমন কি জাত কথা যে তুমার আমারে কইতে শরম করের? আমারে একটু একটু শরম করের। কেনে? তুমার শরম করতো কেনে? অউ কারণে শরম করের। তুমি দেখতে তো খুব কিউট, খুব সুইট, খুব সুন্দর। অতার লাগি শরম করের, তুমারে একটা কথা কইতাম আছলাম, কইতাম নায় আমি। তুমি যুদি আগে কও, তে কইমু, আর নাইলে আমারটা কইতাম নায়। কইলাও, তুমার শরম ভাঙ্গিয়া কইলাও। হাছাউ কইতাম নি? অয়। তে গানে গানে কইলাই। গানে গানে? আচ্ছা। हम तुम्हारे हैं, तुम्हारे सनम, हम तुम्हारे हैं, तुम्हारे सनम, जाने मन मोहब्बत की हर कसम की कसम, ना जुदा होंगे हम, हम तुम्हारे हैं, तुम्हारे सनम। হাছানি? একবারে হাছা, ইখান আমার হৃদয়র কথা। ইখান হিন্দিতে না কইয়া বাংলাতে কও। বাংলাতে কওয়া লাগবো নি? বাংলাতে কিলা কইতাম তাইলে? হাত দুটি ধরেছি তোমার, শুনবো না কারো কথা যে আর, আসলে আসুক তুফান, তুমি আমারই হয় বন্ধু শতবার। অত সুন্দর বাংলা গান গাও, কি সুন্দর মধুর কণ্ঠ, ই ভুল হিন্দি লইয়া পড়ি রইছো কেনে? আমার মনো একটাউ মাত্র আশা, আমি বলিউডো একটা চান্স পাইতাম। তুমি মনো করো নি, তুমার ই অবস্থান থাকি তুমি কুনুদিন বলিউডো চান্স পাইবায়? পাইতাম নায় নি? জীবনেও না। আর আরেকটা কথা, যদি তুমি আমারে পাইতে চাও, তাইলে আজকের পর থাকি বাংলা চর্চা করবায়। তুমি শর্ত দিলাইলায় নি? অয়, ওটাই আমার শর্ত। ঠিক আছে, যেহেতু তুমারে অনেক কষ্টর বিনিময়ে পাইছি, তুমি যুদি কও আমি হিন্দি ছাড়িতাম, আজকের বাদ থাকি আর কুনুদিন হিন্দি নেই কথা, না, মানে কইতাম নায়, আজকের পর থাকি আর হিন্দি কুনুদিন কইতাম নায়। এখন থাকি আমি সবসময় বাংলা চর্চা করমু এবং শুদ্ধ বাংলা কওয়ার চেষ্টা করমু। সত্যি কইরা? একবারে 100% সত্যি কইরা। কথা দেও। ইয়েস, আমি কথা দিলাম, আইজ থাকি আমি পুরা বাংলা চর্চা করমু। বা গিট্টু মিয়া, ইনো মন খারাপ করি উবাই রইছো কেনে? তুই বেইমান, তুই প্রতারক, তুই মির্জাফর। কেনে, কিতা অইছে? কিতা অইছে নি মানে? আমি ফোন দেই, তোর নাম্বার ওয়েটিং থাকে। আর আমি ফোন দেই, তুই আমার ফোন ধরস না কেনে? ও, অউ কথা নি। কিলা ধরতাম রে সোনা, আক্কেল আলী তো লাইন কাটে না। এই, তুই ই কামটা করলে কিলা? আমি তোরে আক্কেল আলীর কাছে বিরাই দিলাম যে তুই দেখি তারে হিন্দি থাকি বাংলাত আনতে পারস নি। তুই পারলে নি অউ কামটা করতে? আমারে ছেকা দিয়া তুই আক্কেল আলীর লগ ধরতে। ইনো আমার দুষ কিতা? তুমি তো কইলায়, আক্কেল আলীরে যুদি আমি ফিটিং দেই, তাইলে তুমি আমারে পুরস্কৃত করবায়। কই আমার পুরস্কার? এই, তোরে আমি কইছলাম নি তুই আক্কেল আলীর লগে ফিরিত করতে? তোরে আমি কইছি তারে হিন্দি থাকি বাংলা মাতো আনতে। তুই তার লগে প্রেম করিলিলি কিলা? আচ্ছা, ইখান বাদ দে, তুই এক কাম কর, তুই আক্কেল আলীরে ছাড়িয়া আবার তুই আমার লগে আইও। ইখান তো আর সম্ভব নায়। হে আমার কথা হুনছে, আমি তার কথা হুনছি, মনে মনে মিলি গেছে। তুই বেইমান, তুই প্রতারক, তুই আমার লগে অউ ছলনাটা করতে আছলে, অখন তো আমার শাহরুখ খানের দেবদাস অওয়া লাগবো। তুমি দেবদাস অও আর চণ্ডীদাস অও, ইতা আমার দেখা বিষয় নায়। আমি তো আমার শাহজাহানরে পাইলিছি। সুমনা, বেইমান, প্রতারক, ছলনাময়ী, কালসাপিনী, আমার লগে তুই অতা করতে পারলে? ও আল্লাহ, আমি আমার নিজের পাও কুড়াল মারলাম। অখন আমি কিতা করি? আয়, আয়, বুঝাও, আয়, বক। তোরে আমি কইছি তো আইতাম না, তে তুই তো আমারে ইখানো জোর করি লইয়া। আচ্ছা, ওটা একটা কথা অইতে পারে। আমি তোর সবচেয়ে ক্লোজ বন্ধু। আমি বিয়া করলাম, আমার বিয়াত তোরে দাওয়াত দিলাম, তুই আমার বিয়াটা শুনতে আইলে না। তুই অত অভিমান, মানে, আমার উপরে তোর। অভিমান থাকতো না নি? তুই কামটা কিতা করলে? বন্ধু, এখান কথা আমি তোরে কই, যদিও তুই কিছু কষ্ট পাইছস, কিন্তু আমার লাইফের একটা উপকার অইছে। কিন্তু আমারে তো বাঁশ খাওয়াইছস। বন্ধু, আমি জানি তুই খুব কষ্ট পাইছস, কারণ তুই সুমনারে ভালা পাইতে। তুই তো আমার পিছে সুমনারে লাগাইয়া দিছলে। অবশ্য এই জিনিসটা আমি প্রথমে জানতাম না, বিয়ার পরে সুমনায় আমারে কইছে। দেখ, তোর কারণেউ আসলে সুমনার আমার সম্পর্কটা অইছে। বাদে আমরা বিয়ার লাগিয়া মানে সিদ্ধান্ত লই। সবটুকু তোর কৃতিত্ব। তুই যদি অখন আমার উপরে গুসা করস, রাগ করস, আমার বাল্যকালর বন্ধু যদি আমারে ভুল বুঝে, তাইলে আমি খুব কষ্ট পাইমু। তোরে আজকে ইনো কিতার লাগি আনছি জানোস নি? সুমনায় কিছু কথা কইতো তোরে, অখনাই তুই হুনিয়া হজম করতে পারি। তুই তাইর সামনে আমারে নিস না। তুই যা মাতার মাতিলা, তার বাদে চাচিরে দেখি আমি যাইমু। আচ্ছা, মনে করলাম তোর সাবেক প্রেমিকা সুমনারে তুই দেখার লাগি আইছস না, আমার বউ তোর ভাবিরে দেখতে না নি? অয়, দেখমু। হ্যাঁ? ওকে। সুমনা, ও সুমনা। জি? আম্মারে লইয়া একটু আও চাই। আম্মা আইছইন। সালাম আলাইকুম চাচি। ওয়ালাইকুম সালাম। ভালা আছইন? ওই রে পুত, ভালা আছি, বড় পুত, বও। বও, বও। তুমি ভালা নি বেটা? জি চাচি, আমি ভালা আছি। আম্মা, হে শরমাইয়া আমরার বাড়িত আইতে রাজি নায়। শরমাইয়া? বিয়ার দাওয়াত দিছি গো, বিয়ার দাওয়াতটা হে রাখছে না। আমার বাল্যকালর বন্ধু আমার বিয়াত আইছে না। তার ভিতরে কাহিনী কিতা, ইখান তো তুমি ভালা করি জানো। ও মা, তারে জিগাওতে, তোমারে মাতাইলো, আমার বউরে মাতাইলো না নি? কিতা বেটা? আমার ফুয়ার বউরে মাতাইতায় না নি বেটা? জি চাচি, মাতাইমু চাচি। এ নরম বালা মানে শুনি। ও বেটা, হুনো রে বাবা। যা অইছে, অইছে, past is past বেটা, বুঝছো নি? এগুলা বাদ দাও। অখন বর্তমানে যে সিচুয়েশন আইছে, অউ সিচুয়েশন অনুযায়ী আমরা চলি বেটা, না কিতা? ও কিট্টু ভাই, ভালা আছো নি? আমার কাছে আজকে তা উত্তর দে। জি ভাবি, ভালা আছি। আপনে ভালা আছইন নি? কিতা রে? আমার বউর মুখা দেখি তুই চাইয়া মাতস না, শরমাইরে না কিতা? না, শরমাইতাম কেনে? চাচি আছইন, আমি আছি। আম্মারে শরমাইরে নি, হ্যাঁ? না, চাচিরে শরমাইরাম না। আচ্ছা, তে অখন যাইগি বন্ধু। আচ্ছা, হুন, যাইবে নে। তোরে যেতার লাগি আনছি, ইখান হুনিয়া যাইতে না নি? আচ্ছা, কও, কিতা কইতে? হুনো রে পুত গিট্টু, আমার আক্কেল আলিয়ে, আমার আক্কেল আলির বউয়ে আমারে সবতা কইছে। যদিও রে পুত তুমি না বুঝিয়া করছো, কিন্তু আমার পরিবারর লাগি বড় একটা উপকার করছো বেটা। আমার ফুয়াগুতারে রে পুত লাইনো আনছো। আমার ফুয়াগুতা আস্তা একটা পাগল আছিল রে পুত, আগে কুন্তা বুঝতো না, বুঝছো নি? সংসার সম্পর্কে তো তার কুনু অভিজ্ঞতাও আছিল না। বিয়ার পরে আমার ফুয়ায় সংসারর এমন দায়িত্ব নিছে, ইলাখান দায়িত্ব যেন আমার আক্কেল আলিয়ে নিবো রে পুত, কল্পনা করার মতো নায়। আল্লায় যে আমার ফুয়ারে ঠিকো আনছইন, অখান শুকরিয়া রে বাবা আল্লার দরবারো। গিট্টু ভাই, আমি তুমার বইন হিসাবে কইরাম, তুমি বড় ভাই অইয়া ছোট বইনর লাগি বড় একটা উপকার করছো। আমি আবার কিতা করলাম? যা করছো তো তুমরা তুমরার যোগ্যতায় করছো, আমি তো তেমন কুন্তা করছি না। বন্ধু, তার বাদেও তুই যুদি মানে সুমনারে আমার পিছে না ভিড়াইয়া দিতে, যদিও আমি ইটা বিয়ার পরে জানছি, তাইলে হয়তো আজকের আমার এই সুন্দর জীবনটা অইলো না অনে। কিন্তু তোর তো কুনু কিচ্ছু অইলো না। আমি বন্ধু হিসাবে তোর গেছে একটা অনুরোধ করমু। কিতা অনুরোধ? আমি যেলা বিয়া করছি, সংসারর হাল ধরছি, তুই অলা বিয়া কর, সংসারর হাল ধর। আসলে আমরা যে জীবনটা কাটাই আইছি, ইটার নাম জীবন নায়, ইটা একটা ফাউলামি করছি আমরা। আসল জীবন তো অইলো পরিবার পরিজনরে লইয়া সুন্দরভাবে চলা, একতা অইয়া চলা, সবর দায়িত্ব পালন করা, ওটার নাম অইলো জীবন। তুই আমার বন্ধু, তোর উপরে আমার দাবি আছে। আমি চাইমু তুই আমার কথাটা রাখবে, তুই বিয়া করবে, সংসারী অইবে। ঠিকউ কইছস বন্ধু, আসলে সুমনা খুব একটা লক্ষ্মী মেয়ে, তাইরে পাইয়া তুই সুখী অইবে, ইটা আমার বিশ্বাস আছে। তারপরে সুমনার যে জিনিসটা, তা অইছে দেশের প্রতি, ভাষার প্রতি তার একটা মায়া আছে, যে ভাষার মায়া দিয়া তোরে আজকে লাইনো আনছে, যে ভাষার লাগি তোর লগে সম্পর্কটাও সৃষ্টি অইছে। যাই হোক, তুমরা খুশি থাকো, আনন্দে থাকো, ওটাও আমি চাই। আর তুই যে আমার বিয়ার কথা কইছস বন্ধু, আমি চেষ্টা করমু তোর কথা রাখার। ও বেটা, চেষ্টা নায় রে ফুত। আক্কেল আলী আমার ফুয়া, আর তুমি কিতা আমার ফুয়া নায় নি বেটা, কও চাই, হি? হুনো রে ফুত, আমার গেছে খুব ভালা এগু কইন্যা আছে। তুমার যুদি কুনু আপত্তি না থাকে বেটা, তে আগামী শুক্রবারে আমরা কইন্যা দেখাত যাই। চাস কেনে এমন কথা? ক, কুনু আপত্তি আছে নি? জি না, আছে, কুনু আপত্তি নাই। আপনে যেটা ভালা মনে করইন, করউক্কা। আপত্তি তো নাই। তাইলে আগামী শুক্রবারে আমরা কইন্যা দেখাত যাইতাম, কথা ফাইনাল? ফাইনাল। আলহামদুলিল্লাহ।